సత్కరిస్తున్నారు. ఆ ఆది పూజ్యునికి ఈ కోటి దీపాల మండపంపై కార్తీక మాసాన సిద్ధి బుద్ధి సమేతంగా పరిణయోత్సవం జరగబోతోంది. సమస్త శుభాలు అనుగ్రహించే గణనాథుని మహోత్సవాన్ని ప్రారంభించవలసిందిగా అర్చకవరేణ్యులకు మనవి. ఆజమ్య ప్రాణానాయమ్యావం ఆజమ్యావం కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, ఓం మాధవాయ స్వాహ, గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, నిరుద్ధాయ నమః, శోత్రమాయ నమః, లోక్యాయ నమః, నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, హరే నమః, శ్రీకృష్ణాయ నమః, ఉత్తిష్టంతభూతవిశాచాయ తే భూమిపారకాయ తేషాం విరోధేన బ్రహ్మకర్మ సమారభే. ఓం భూః భువః గుం స్వః ఓం మహః ఓం జన ఓం తపః గుం సత్యం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. ఓం ఆపో జ్యోతిరసోమృతం బ్రహ్మ భూర్భువస్సువరో శుభాభ్యాం శుభే శోభనే మంగళే ముహూర్తే తపతుపజానింబోద్వేపే భారతవర్షే వ్రతఖండే మేరోః వాయోత్తరప్రదేశ గోదావరియోర్ మధ్యప్రదేశే కళ్యాణ మండపే సమస్త దేవతా బ్రాహ్మణ హరిహర గురు చరణ సన్నిధోస్మిన్నమర్తమనమయహారిక చాంద్రమాసే రోజనామ సంవత్సరే దక్షిణాయనే శరదృతు కార్తీకమాసే కృష్ణపక్షే వాసరస్తు ఇందవ శరవాసరే శుభవాసరే శుభనక్షత్రే శుభయోగే శుభ ఏవం గుణ విశేషాయ శుభతిథౌ దేవదేవోత్తమ దేవతా సార్వభౌమ అఖిలాండ కోటి బ్రహ్మాండ నాయక పరమశోత్తమ వేద వేదాంత వేద్య శ్రీ సిద్ధి బుద్ధి సహిత శ్వేతార్కవగామ దేవతా శాంతి కళ్యాణోత్సవాఖ్యం కర్మ కరిష్యే. తదా దుద్ధ్యర్థవృద్ధ్యర్థకం శాంత్యర్థ విదయార్థం చ మహాజనే సకర్మణ పుణ్యాः భాజనం కరిష్యే కలశారాధనం కరిష్యే. ఓం కలశస్య ముఖే విష్ణుకంఠే రుద్రసమాశ్రితः మూలే తత్రస్థితో బ్రహ్మ మధ్యే మాతృగణా కుక్షోదాకరः సర్వసప్తద్వీపాసుంధరా ఋగ్వేదోథ యజుర్వేదः సామవేదోఖ్యధర్వణः అంగైः సహితాः సర్వే కలశాంబ సమాశ్రితాः ఆకర్షేషు ధావతి పవిత్రే పరిషుచ్యతే యజ్ఞేషు వర్ధతే భద్రా చ కృష్ణవేణీ చ గౌతమీ భాగీరథీ చ విఖ్యాతా పంచగంగా ప్రకీర్తితా. ఆయాదే పూజార్థం ధృతక్షేకారకాः కలశోదకేన పూజాద్రవ్యాన్ సంప్రోక్ష్య దేవం సంప్రోక్ష్య ఆత్మానం సంప్రోక్ష్య గణపతి ప్రార్థనం కుర్యాత్. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణవన్నో దేవస్యేత సాదరం వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యే సర్వదా. మహాగణాధిపతే నమః. సర్వోపచార పూజార్థే ప్రార్థన పూర్వక నమస్కారాన్ సమర్పయామి. తదా సిద్ధ్యర్థం వృద్ధ్యర్థకం శాంత్యర్థ విదయార్థం చ మహాజనైः సహ కర్మణ పుణ్యాः వాచనం కరిష్యే. ఓం కర్మణः పుణ్యాహం భవంతో బ్రువంతో. ఓం పుణ్యాహం ఓం కర్మణోస్తు. కర్మణः పుణ్యాహం భవంతో బ్రువంతో. ఓం పుణ్యాహం కర్మణోస్తు. ఓం కర్మణः పుణ్యాహం భవంతో బ్రువంతో. ఓం పుణ్యాహం కర్మణోస్తు. ఓం యత్పుణ్యం నక్షత్రం తద్వత్కుర్వేతో భవ్యశం. యదా why సూర్య ఉదేతి నక్షత్రం నైతి. యావతి తత్ర సూర్యో గచ్ఛేత్. యద్రజహన్యం పశ్యేదో. వేద యత్కార్యే పుణ్యాహ ఏవ కురుతే. ఓం కర్మణः స్వస్తిం భవంతో బ్రువంతో. ఓం స్వస్తి కర్మణోస్తు. ఓం కర్మణः స్వస్తిం భవంతో బ్రువంతో. ఓం స్వస్తి కర్మణోస్తు. ఓం కర్మణः స్వస్తిం భవంతో బ్రువంతో. ఓం స్వస్తి కర్మణోస్తు. స్వస్తి న ఇంద్రో వృద్ధశ్రవా. స్వస్తి నః పూషా విశ్వవేదాः. స్వస్తి నస్తార్క్ష్యో అరిష్టనేమి. స్వస్తి నో బృహస్పతిర్దధాతు. ఓం కర్మణः వృద్ధిం భవంతో బ్రువంతో. కర్మరథ్యదా. కర్మణः వృద్ధిం భవంతో బ్రువంతో. కర్మరథ్యదా. ఓం కర్మణः వృద్ధిం భవంతో బ్రువంతో. కర్మరథ్యదా. వృద్ధ్యాస్మ హవ్యైర్నమసో వసద్యా. మిత్రం దేవం మిత్రధేయన్నోస్తు. అనురాధాన్ హవిషా వర్ధయంతః. శతమైవేమ శరదస్య వీరా. త్రీణి why దేవానాం వృద్ధాని. త్రీణి ఛందాగుంసి. త్రీణి సవనాని. త్రయ ఇమే లోకాః. వృద్ధ్యామేవ తద్వీర్య ఏషు లోకేషు ప్రతిష్టతి. వృద్ధిం భవంతో బ్రువంతో. సమృద్ధిః సమృద్ధిః. తస్య పుణ్యాः సమృద్ధిరస్తు. వర్షయత సంపూర్ణమస్తు. నానాగోత్రాభివృద్ధిరస్తు. వంశాభివృద్ధిరస్తు. శాంతి పుష్టిస్తుష్టిశ్చాస్తు. శుభం శుభమస్తు. సుధనవిగో బ్రాహ్మణేభ్యः శుభం భవతు. సర్వసంపదస్తు. శిష్టసంపదస్తు. శుచేవో హవ్యామరుతశుచీనాగుం శుచిగుం ధ్వరగుం శుచిభ్యः. తేన సత్యమృతాపాయన్ శ్రీన్మానసయः పాపకాः. అగ్నిశుచివ్రతమశుచిర్విప్రశుచిః కవిః. శుచిరోజద ఆహుతः. శుచయస్త शुक्राभ्रायन्त तव ज्योतिगुश्चर्चयः एतोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैर्वा वृद्धांसौ शुद्धाशीर्वान् ममत्तो इन्द्रशुद्धो नागैः शुद्धः शुद्धाभिरोतिभिः शुद्धो रयिन्निधारया शुद्धो ममध्य सौम्यः इन्द्रशुद्धो हिनो रयं शुद्धो रत्नानि दाशुषे शुद्धो वृत्राणि जिघ्नसे शुद्धो वाजो शिशाससे। ब्राह्मणेष्वमृतकं हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनेमहे इन्द्रस्वनिरे सहमापुनातो स्वस्त्यावरुणः समेक्ष्य यमराजा प्रवृणाभिः पुनातु मा। जातवेदामोर्जयन्त्या पुनातो रात्यां दिशि देवा ऋत्विजो मार्जयन्त दक्षिणायां दिशमासाः पितरो मार्जयन्त प्रतीच्यां दिशि गृहाः पशवो मार्जयन्त प्रतीच्यां दिश्याप ओषधयो वनस्पतयो मार्जयन्त ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्त एभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्यः लक्ष्मीनारायण उमामहेश्वरादित्यादिनवग्रह स्वरूपेभ्यः परमनः पुण्याः वाचनमन्त्रजपदक्षिणा मनसोत्साह परमितहिरण्यन्दुभ्यमहं सम्प्रददे नमः। वास्तोष्पते प्रतिजानीह्यस्मान् स्वावेशो अनमेवो भवानः यत्ते महे पतितन्नो जिहस्वशन्न एजद्युपदेशं चतुष्पदे वास्तोष्पते शग्मया सकं सजाते सक्षीमहिरण्मया गातुमत्या क्षेम उदयोगे वरन्नो योजं पादस्वस्ति वः सदा नः। अमीवः वास्तोष्पदे विश्वरूपाण्या विशन्न सखा सुषेव एधिनः शोभगुं शोभं अनन्तार्क्षमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रसखं समत्स्व बृहत्यशो नावमिवारुहेमा अंहोमुचमाङ्गिरसङ्गयं च स्वस्त्यात्रेयं मनसा च दार्क्ष्यो प्रेतपानिः शरणं प्रपद्ये स्वस्ति सम्बाधे स्वभयन्नोऽस्तु। शिवगं शिवम् एवं विश्वे शुभयपते मुहूर्ते देवदेवोत्तम देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनायक पुराणपुरुषोत्तम वेद वेदान्त वेद्या श्री सिद्धिबुद्धिसहित श्वेतार्कमूलगणपति स्वामिनः कल्याणोत्सवाक्षेकर्मणि अनुहमति शाकुनादि मन्त्रान् वाचयन् विवाहागारमेत्या हवं वादं परिक्षभं दुःस्वप्नं तद्दिशद्भ्यो दिशां यः अनुहोदं परिहोदकं जगुणेर्यदशाकुनं मृगश्रुतमक्षिणया तद्दिशद्भ्यो दिशां यहम् आरात्ते अग्निरस्त्वारात् परशुरस्तु देवादे त्वाभिपरुषतु स्वस्ति ते स्तु वनस्पते स्वस्ति मे स्तु वनस्पते नमः शकृत्सदे रुद्राय नमो रुद्राय शकृत्सदे नमस्ते अस्तु मामाहि गुंसे सिगसिनस्य वज्रो नमस्ते अस्तु मामाहि गुंसे उद्गारेव शकुने सामगायसि ब्रह्मपुत्र इव शवनेषु शकुन्दसि अस्ति शकुने अस्तु प्रतिनः सुमना भव विवाहागारमेत्यपादो प्रक्षाल्य नमोऽस्तनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः पादो प्रक्षाल्य आचम्य ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा गोविन्दाय नमः। एवं विष्णे शुभयपते मुहूर्ते देवदेवोत्तमा देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनायक पुराणपुरुषोत्तमा वेद वेदान्त वेद्या सिद्धिबुद्धिसहित श्वेतार्कमूलगणपति स्वामिनः कल्याणोत्सवाक्षेकर्मणि यदासुः धर्मप्रजा सम्पत्त्यर्थग्स्त्रियमुद्वहे। एवं विष्णे शुभयपते मुहूर्ते अस्य वरस्य आयुष्यावृद्ध्यर्थं कल्याणोत्सवाङ्गत्वेनादो रक्षार्थं रक्षाबन्धनं करिष्ये। ॐ नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः। సిద్ధిబుద్ధి సమేత శ్వేతార్క గణపతి స్వామి వారికి వరసిద్ధి వినాయక స్వామి వారికి మరి కళ్యాణ మహోత్సవం జరుగుతూ ఉన్నది. లోక కళ్యాణం జరిగేందుకు లోకాలను రక్షించేందుకు ఆ స్వామి కంకణధారుడై మన ముందుకు కోటి దీపోత్సవంలో దిగి వచ్చినాడు ఆ స్వామి. అందరూ కూడా తమ ఇండ్లల్లో అందరినీ రక్షించాలని ఆ భగవంతుణ్ణి వేడుకోండి. సంకల్ప సిద్ధులు కలగాలి, మీరు అనుకున్న సంకల్పము నెరవేరాలని ఆ శ్వేతార్క గణపతి స్వామికి నమస్కారం చేసుకోండి. రక్షాబంధనం జరుగుతుంది. అందరూ కూడా స్వామిని వీక్షిస్తూ నమస్కరించుకోండి. భగవాన్ శ్వేతార్క గణపతి భగవానికి ఓం విశ్వేత్తాదే సవనేషు ప్రవాచ్యాయ జగర్ధమగవన్నేంద్ర సంపదే. పారావతం యత్పురుషం పరమ పవిత్రమైన కంకణములు దర్శనమిస్తున్నాయి కళ్యాణోత్సవంలో. అందరూ కళ్ళకద్దుకోండి. ఆ సిద్ధి బుద్ధి సమేతమైన గణపతికి కంకణ ధారణ జరుగుతోంది. ఓం బృహత్సామక్షత్రవృద్ధవృష్ణియాన్ దృష్టభోజశ్వవిదముగ్రవీరము. స్తోమేన పంచదశేన మధ్యమిదం వాదేన సగరేణ ముహూర్తస్సు ముహూర్తోస్తు. ముహూర్తకాలే సూర్యాదీనాం దేవలోకనేశ్ భగవానికి దేవం విశ్వేశ దేవదేవమూర్తే దేవదేవోత్తమ దేవతా సార్వభౌమ అఖిలాండకోటి బ్రహ్మాండ నాయకా పురాణ పురుషోత్తమ వేద వేదాంత వేద్యాసి సిద్ధిబుద్ధ సహిత శ్వేతార్కమూల గణపతి స్వామిన కళ్యాణోత్సవాంగత్వేన శ్రౌత స్మార్త నిత్య నైమిత్తిక కామ్య కర్మానుష్ఠాన యోగ్యతా ప్రసిద్ధ్యర్థం లోకల్యాణార్థం కళ్యాణోత్సవాంగత్వేన యజ్ఞవిధారణం కరిష్యే. ఓం ముక్తావిద్రమహే మనేధవలఛాయేర్ముఖైశ్రయక్షణైः యుక్తామిందనబద్ధరత్నముకుటాం తత్వార్థవర్ణాత్మకా గాయత్రీం వరదాభయామంకుశకశుభ్రంగపాలంగదా శంఖం హస్తైర్వహంతీం భజే. యో దేవः సవితాస్మాకం ధియో ధర్మాదిగోచరా. గాయత్రీ సావిత్రి స్వచ్ఛేన మాలమృధత్వాత్మకాయ గంధం సమర్పయామి. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆసనం సమర్పయామి. పాదయోః సమర్పయామి. సమయోర్ఘ్యం సమర్పయామి. ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. ఉపచారిక స్నానం స్నానం సమర్పయామి. స్నానాంత ఉద్ధాచమనీయం సమర్పయామి. వస్త్రోపవీతార్థే ఆభరణార్థే అక్షతాం సమర్పయామి. శ్రీచందనం సమర్పయామి. హరిద్రాచూర్ణం సమర్పయామి. నానావిధ పరిమళపత్ర పుష్పాన్ని సమర్పయామి. ధూపమాఘ్రాపయామి. దీపం దర్శయామి. ధూపదీపాంతే శుద్ధాచమనీయం సమర్పయామి. అమృత నైవేద్యం నివేదయామి. తాంబూల సువర్ణ పుష్ప దక్షిణాం సమర్పయామి. కర్పూరమంగళ నీరాజనం సమ్రాజం చ విరాజం చ శ్రీర్యాజనో గృహే. లక్ష్మీ రాష్ట్రస్య ముఖే గాయత్రీ సావిత్రీ మాతా కీ శ్వేతార్కమూల గణపతి భగవానికి. సవితాస్మాకం ధియో ధర్మాదిగోచరాः ప్రేరేతస్యద్వర్గస్తద్వరేణ్యుపాస్మహే. మంత్రపుష్పాంజలిం సమర్పయామి. ప్రదక్షిణ నమస్కారాన్ సమర్పయామి. అనయా భుజయా భగవతి సర్వాత్మ శ్రీ గాయత్రి సావిత్రి సరస్వదేవతా చరణారవిందార్పణమస్తు. ఆచమ్య ఓం కేశవాయ స్వాహ. ఓం నారాయణాయ స్వాహ. ఓం మాధవాయ స్వాహ. గోవిందాయ నమః. విష్ణవే నమః. మధుసూదనాయ నమః. త్రివిక్రమాయ నమః. వామనాయ నమః. శ్రీధరాయ నమః. ఋషికేశాయ నమః. పద్మనాభాయ నమః. దామోదరాయ నమః. సంకర్షణాయ నమః. వాసుదేవాయ నమః. ప్రద్యుమ్నాయ నమః. నిరుద్ధాయ నమః. పురుషోత్తమాయ నమః. దోక్షిజాయ నమః. నరసింహాయ నమః. అచ్యుతాయ నమః. జనార్దనాయ నమః. ఉపేంద్రాయ నమః. హరయే నమః. శ్రీకృష్ణాయ నమః. ఓం విశ్వేత్తాదే సవనేషు ప్రవాచాయ జగర్ధమగవన్నేంద్ర సంవదే. పారావతం యత్పురుషం వస్వపావృణోశరభాయ ఋషిబంధవే. ఓం యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్యత్సహజం గాయత్రి యజ్ఞోపవీతాన్ని దర్శనం చేసుకుని అందరూ కళ్ళకద్దుకోండి. ఆ మహాగణపతికి సమర్పించబోయే యజ్ఞోపవీతాన్ని అందరూ నమస్కారం చేసుకోండి. ఓం యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్యత్సహజం పురస్తాత్. రెండు చేతులు పైకెత్తి. గట్టిగా కరతాళ ధ్వనులు చేయాలి. హిరణ్యయాత్పర్యోనే నిషద్యా హిరణ్యదాతదత్యన్నమస్మై. యజ్ఞవిధానమహూర్తస్సు మహూర్తోऽస్తు తత్సుముహూర్తకాలే సూర్యాదీనానవానాం గ్రహాణామత్యంతానుకూల్యతా ఫలసిద్ధిరస్తు. మదర్థం కయాది పితరోవరాన బ్రాహ్మణాన్ ప్రేషయిత్వా మదర్థం కన్యాం వృణీధ్వం. ఓం ప్రసుక్మంతా దయసానస్య క్షణివరేభిర్వరాగుం అభిషు ప్రసీదతా. అస్మాకమింద్ర ఉభయం జుజోషది యత్సౌమ్యస్యాంధసో బబోధతే. అరుక్షరార్జవస్సంతు బంధాయే సఖాయో యంతి నో వరేయం. సమర్యమా సంభగో నో నినీయాత్ సంజాస్పత్యగో సుయమమస్తు దేవా. కన్యాదాతారం గత్వా బ్రువతే చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు, శుభం భవతు. చతుస్సాగర పర్యంతం గో బ్రాహ్మణేభ్య శుభం భవదో. సద్యో జాత వామదేవ అఘోర తత్పురుష ఈశాన పంచారుజేయ ప్రబలాన్విత శివగోత్రోద్భవస్య సదాశివ శర్మణో నప్త్రే. చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. సద్యో జాత వామదేవ అఘోర తత్పురుష ఈశాన పంచారుజేయ ప్రబలాన్విత పరశివగోత్రోద్భవస్య పరశివ గోత్రోద్భవాయ ఈశ్వర శర్మణః పౌత్రాయ. చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. సద్యో జాత వామదేవ అఘోర తత్పురుష ఈశాన పంచారుషేయ ప్రబలాన్విత పరశివగోత్రోద్భవస్య పరశివ గోత్రోద్భవాయ మహేశ్వర శర్మణః పుత్రాయ. చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. సద్యో జాత వామదేవ అఘోర తత్పురుష ఈశాన పంచారుషేయ ప్రబలాన్విత పరశివగోత్రోద్భవస్య పరశివ గోత్రోద్భవాయ త్రిభువనాదీశ్వరాయ స్వరార్చితపాద పద్మయుగలాయ శ్వేతార్క గణపతి శర్మణే వరసిద్ధి వినాయక దేవతా రూపాయ వరాయ. చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ పరవరాన్విత పరశక్తి గోత్రోద్భవస్య పరశక్తి గోత్రోద్భవీ స్వామివారి కళ్యాణోత్సవంలో గోత్రనామ ప్రవరలు జరుగుతున్నాయి. అందరూ శ్రద్ధగా వినండి. బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ పరవరాన్విత పరశక్తి గోత్రోద్భవస్య హిమాచల శర్మణః పౌత్రే. చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ ప్రవరాన్విత పరశక్తి గోత్రోద్భవస్య పరశక్తి గోత్రోద్భవీ మైనకాచల శర్మణః పుత్రే. చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ ప్రవరాన్విత పరశక్తి గోత్రోద్భవస్య సాక్షాత్ లక్ష్మీ స్వరూపిణీం సిద్ధీనాంనీం వరార్థినీం కన్యాం. చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి స్వరూప ప్రజాత్రయార్షేయ పరవరాన్విత పరశక్తి గోత్రోద్భవస్య సాక్షాత్ సరస్వతీ స్వరూపిణీం బుద్ధీనాంనీం వరార్థినీం కన్యాం. సర్వస్యాప్త్యై సర్వస్య జిత్యై సర్వమేవ తేనాప్నోతి సర్వం. జయతే. ఓం శుభకేశర ఆరోహ శోభయంతే ముఖం మమ. ముఖగం హిమమశోభయ భూయాగం సంజభగం గురో. జమదగ్ని శ్రద్ధాయే కామాయాన్యై. తామపి నహ్యేహం భగేన సహ వర్చసా. ఏవం విశిష్టే శుభే ముహూర్తే దేవదేవోత్తమా దేవతా సార్వభౌమా అఖిలాండ కోటి బ్రహ్మాండ నాయకా పురాణ వేద వేదాంత వేద్యా సిద్ధి బుద్ధి సీతా శ్రీ శ్వేతార్కమూల గణపతి స్వామినః కళ్యాణోత్సవాఖ్యే కర్మణి మమ ఆచంద్ర అర్క అనేక వైశేషిక సుఖ సౌభాగ్య శోభన పరంపర అవాప్త్యర్థం ఏకవింశతి సంఖ్యాక ఉభయకుల వంశోత్తార మహాదాన అంతర్భూత కన్యాదానాంగ ఆగతం ఇమం లక్ష్మీనారాయణ స్వరూపవరం. मधुवर्कद्रव्येण विधिना पूजयिष्ये आगताय वराय मधुवर्कं कुर्वन्नो ग्रन्थोर्जं निदधाति तस्मिन् वरो राष्ट्रभृतस्याचार्या सन्देवादद्योषम् आपः पाद्याः आवपादा वने जने दुषन्तं निर्दहन्तु मे अस्मिन् कुले ब्रह्मवर्चस्य राणी नमोऽस्त्रन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिगधारिणे नमः। पादो प्रक्षाल्या आजम्या मये महो मयेशो मयेन्द्रियं वीर्यम् ऊर्जाभ्यां परिगृह्यामुन्मये नारहनीया वैत्युक्त्वा अरहनीया आपः आमा गणयशसा वर्चसा सकुंसृजपयसा तेजसा च प्रियं प्रजानां कुर्वते आमा गणयशसा वर्चसा विराजो दोहसि विराजो दोहमशीय मम पद्याय विराज शेषं पुरस्तान्नियमानं समुद्रं वा इत्यनुमन्त्रिय समुद्रं वः प्रहिणोमि स्वायोनिमपि गच्छत अक्षत्र प्रजया भूया सम्मापरासे च मत्पयः इमं वस्त्राणि पे वसावसाधे यवोरच्छत्रामन्तवो सर्गाः अवातरतमनृतान् विश्वरुतेन मित्रावरुणा सजेधे हिरण्यरूपस्य हिरण्यसन्दृगपान्नपात्से दुहिरण्यवर्णः हिरण्ययात्पर्योनेर्निषद्या हिरण्यदातदद्यन्नमस्मै ॐ मधुपर्को मधुपर्को मधुपर्कः त्रय्यै विद्यायै यशोऽसि यशसो यशोऽसि ब्रह्मणो दीप्तिरसि। तं मा प्रियं प्रजानां कुर्वधिपतिं पशूनां कन्वशसा वर्चसा सगुं सृज पयसा तेजसा च मा प्रियं प्रजानां कुर्वधिपतिं पशूनां नमसेत्यवः पीत्वा अमृतोपस्तर्णमसि। ॐ यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोन्नादो मधव्योऽसानि पुनस्तोष्णेन्द्रिः प्राश्या अमृताभिधानमसेत्यपः पीत्वा अमृताभिधानमसि। गौः गौरस्य वहत पाप्मानपाप्मानञ्जहिः निर्देश्या ॐ यज्ञो वर्धतां यज्ञस्य वृद्धिमनुवर्धावचितरस्य वयतिं मा कुर्ववचितोऽहं मनुष्येषु भूया सङ्गौर्धेन भव्या माता रुद्राणां दुहितासो नागुस्सदादित्यानामृतस्य नाभिः प्रणवोजं जगदुषे जनाय मागामनागामदितिं वधिष्ठा पिबतोदकं तृणान्यतो सृजता सिद्धवन्नं पात्रान्तरेणादाय भूतं सा विराडो तन्माक्षायि तस्य देशीय तन्म ऊर्जन्धाः। ॐ कल्पयता एवं विष्णेषु देवते मुहूर्ते देवदेवोत्तमा देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनायका पुराणपुरुषोत्तमा वेद वेदान्त वेद्या सिद्धिबुद्धिसहित श्री श्वेतार्कमूलगणपति स्वामिनः कल्याणोत्सवाङ्गत्वेन मम అమ్మ అందరూ కూడా రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి కళ్యాణ సంకల్పం ఆ సిద్ధి బుద్ధి అమ్మవార్లని కన్యాదానం చేసిన మహాపుణ్యం మీ అందరికీ కలగబోతోంది. ఆ సంకల్పం చెప్పిస్తారు. అందరూ రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి అందరూ చెప్పండి కళ్యాణ సంకల్పాన్ని. అందరూ చెప్పాలి. మమ మమ ఆచంద్రార్కం ఆచంద్రార్కం అనేక అనేక వైశేషిక వైశేషిక సుఖ సుఖ సౌభాగ్య సౌభాగ్య శోభన శోభన పరంపర పరంపర అవాప్త్యర్థం అవాప్త్యర్థం ఏకవింశతి ఏకవింశతి సంఖ్యాక సంఖ్యాక ఉభయకుల ఉభయకుల వంశోత్తర వంశోత్తర మహాదాన మహాదాన అంతర్భూత సంకల్భూత కన్యాదానం కన్యాదానం అహం అహం కరిష్యే కరిష్యే. కన్యాదాన సమయే శిరస్సు వంచి నమస్కారం చేసుకోండి అందరూ కూడాను. ఓం మధానందవీర్యస్య శ్రీమదాదినారాయణస్య శక్త్యా ప్రియమానస్య కన్యాదానం జరుగుతోంది. శ్రద్ధగా మహాసంకల్పాన్ని వినండి. సిద్ధి బుద్ధి సమేత మహాగణపతి కళ్యాణంలో మహాసంకల్ప మంత్ర పఠనం జరుగుతోంది. ఆకాశాద్యావృణీరావృతేస్మిన్ మహతి బ్రహ్మాండ ఖండయోర్మధ్యే ఆధారశక్తి శ్రీకూర్మవరాహ వైష్ణవాంతనాగశేష దక్షకాష్టదిగ్గజోపరి ప్రతిష్ఠితే అతల వితల సుతల తలాతల రసాతల మహాతల పాతాల సప్తలోకానామధోమానే భువస్సువర్మహర్జనः సపస్సత్యమిత్యోధ్వషడ్లోకానామధో భాగే చక్రవాల శైల మధ్యగత మహాసుమేరో సహస్రశిఖరాని వర్తిని మహానాలాయమాన ఫణిరాజ రాజశేజస్య సహస్రవనామణి మండల మండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్యాశ్చ దిగ్ధంతి దండోత్తంభితే ఐరావత్యమరావత్యం శోకవతి భోజవతి సిద్ధవతి గంధర్వతి గాంధర్వతి యశోవత్సలకావత్యాది పుణ్యపురీ విరాజితే ఇంద్రాగ్ని యమ నైరుతి వరుణ వాయు కుబేర ఈశానాశ్చ దిక్పాలకపాలితే మహేంద్రమలయ సహ్య శుక్తి మధ్రుక్ష వింధ్య పార్యా సప్తకులాజ మతంగ హిరణ్య శృంగమాల్యవత్ కిష్కింధ శృంగాఖ్య పంచమహానగాధిష్ఠితే రామ శిబిరంది పృథు మరుద్భగి ంబరే చ దిలీప నృగభరత యయాతిమాందాత్రదహోత్రాఖ్య షోడశ మహారాజైః పరిపాలితే లోకా లోకా జలయున బలయుతే లవనేక్షు సప్తభిరతిభిర్మండితే పంచాశత్కోటి విస్తీర్ణ భూమండలే లక్షయోజన పరిమిత విస్తీర్ణ జంబోద్వీపే భారతవర్షే భరతఖండే మహామాన చిత్రకూట త్రికూట చంద్ర ద్రోణకూట చక్రవాల అందరూ కూడా స్వామికి నమస్కారం చేసుకోండి. కార్తీక మాసంలో కన్యాదానం చేస్తే ఎంతో గొప్ప ఫలితం వస్తుందని కార్తీక పురాణంలో వశిష్ఠుడు జనక మహారాజు గారికి విశేషంగా వివరించి ఉన్నాడు. కనుక అందరూ కూడా ఈ రోజున ఎవరైతే కన్యాదానాన్ని తిలకించినా వారికి స్వర్గలోక ప్రాప్తి కలుగుతుంది అని చెప్పి శాస్త్రవచనం. కనుక ఆ దేవదేవుడైనటువంటి ఆ గణనాథుని యొక్క కళ్యాణం గణపతికి నమస్కరిస్తే అటువైపు సిద్ధి, ఇటువైపు బుద్ధి, బుద్ధి కలిగి మీ సకల కార్యములు సిద్ధింపజేసేవాడే గణపతి. కనుక అందరూ కూడా నమస్కారం చేసుకోండి గణపతికి. మీరు చేసేటువంటి ప్రతి కార్యములలో బుద్ధి కలిగి సిద్ధిని పొంది సంపూర్ణమైనటువంటి కార్య విజయం సంపాదించాలని నమస్కారం చేసుకోండి. ఏకైక బాలుకాపకర్షక్రమేణ సర్వరాశపకర్షణ సంహితకాలే సూర్యమండల పర్యంతం కృతరాశేవ సహస్రావసానే ఏకైకతిలాపకర్షక్రమేణ సర్వరాశపకర్షణ సంహితకాలే యవైశ్చంద్రమండల పర్యంతం కృతరాశేవ సహస్రావసానే ఏకైకయవాపకర్షక్రమేణ బ్రహ్మలోకే నిత్యనివాస సిద్ధ్యర్థం సర్షవై నక్షత్రమండల పర్యంతం కృతరాశేవ సహస్రావసానే ఏకైక సర్వరాశపకర్షణ సంహితకాలే బ్రహ్మలోకే పరబ్రహ్మలోకే నిత్యనివాస సిద్ధ్యర్థం మయా సహ దశ పూర్వేషాం దశాపరేషామద్వంశానాం ద్రోణాం మాతృవంశానారకాదుత్తీర్షాపరబ్రహ్మలోకే నిత్యనివాసిద్ధ్యర్థం త్రిగుణీకృతాగ్నిశ్చోపనాత్రాప్తోర్యామ శాంతపరమరాజపేయ పౌండరీకశ్వమేధాద్ సంపూర్ణ సకల ఫలావాప్త్యర్థం సాలోక్య సామీప్య సారూప్య సాయుజ్య ముక్తి దృష్టయ ప్రసిద్ధ్యర్థమగృహోక్త ప్రకారేణ సానంకృత కన్యాదానమహం కరిష్యే. కన్యాం కనక సంపన్నా కనకాభరణైర్యుతా విష్ణవేదుభ్యం బ్రహ్మలోకే జగేశయా కన్యే ఉమాకృతభూయా కన్యే మే దేవి పార్శ్వయో మే దేవాసురో సంతానాన్ మోక్షమాప్నుయాత్. సంభర పంచభూత సాక్షిణ్య సర్వదేవతా ఇమాం కన్యాం ప్రదాస్యామి గురుణాం తారణాయ why. కన్యాం సాలంకృతాం అలంకృతాం సాధ్వీం సుశీలాయ సుధీమతే యచ్ఛామి ధర్మకామార్థిద్ధయే సాగరపర్యంతం గో బ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయార్షేయ పరమరావిత పరశక్తి గోత్రోద్భవస్య శివరాజలశర్మణానప్త్రే చతుస్సాగరపర్యంతం గో బ్రాహ్మణేభ్యः. శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయాశే పరవరాన్విత పరశక్తి గోత్రోద్భవస్య హిమాచలకర్మణః పౌత్రీ చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయాశే పరవరాన్విత పరశక్తి గోత్రోద్భవస్య మేనకాజలశర్మణః పుత్రీ చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు. ఇచ్ఛాశక్తి జ్ఞానశక్తి క్రియాశక్తి త్రయాశే పరవరాన్విత పరశక్తి గోత్రోద్భవస్య గోత్రోద్భవే భవేం సాక్షాత్ లక్ష్మీస్వరూపిణీం సిద్ధినామ్నీం సరస్వతీస్వరూపిణీం బుద్ధినామ్నీం వరార్థినీం చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు. సద్యో జాతవామదేవాఘోరపురుషైశాన పంచాదశే పరవరాన్విత పరశివ గోత్రోద్భవస్య పరాశివ పరశివగోత్రోద్భవాయ సదాశివ శర్మణో నప్త్రే చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు. సద్యో జాతవామదేవాఘోరపురుషైశాన పంచాదశే పరవరాన్విత పరశివ గోత్రోద్భవస్య సదాశివ శర్మణ పౌత్రాయ చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు. సద్యో జాతవామదేవాఘోరపురుష పంచాదశేయ పరవరాన్విత పరశివ గోత్రోద్భవస్య మహేశ్వర శర్మణః పుత్రాయ చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు. సద్యో జాతవామదేవాఘోరపురుషైశాన పంచాదశేయ పరవరాన్విత పరశివ గోత్రోద్భవస్య భువనాదీశ్వర స్వరార్చితవాద పద్మయుగల శ్రీ విఘ్నేశ్వర నామ్నాయ శ్వేతార్క గణపతి శర్మణే వరాయ ప్రజాసహత్వకరమభ్య ప్రతిపాదయామితి కన్యామదకపూర్వకం దత్వా దేవస్య దేవస్య త్వా సవితః ప్రథమే అశ్వినోర్బాహుభ్యాం ఓష్ణోస్తాభ్యాం ప్రతిగృహ్యతాం ప్రతిగృహ్ణామి రాజా త్వారుణేతు దేవదక్షిణే ప్రజాపతయే ప్రజాపతయే కన్యా తేనావృతమస్య వయోదాత్రే వయోమఖ్యమస్తు ప్రతిగ్రహేత్రే కస్మాదా కామః కామాయ దాదా కామ ప్రతిగ్రహీత కామకం సముద్రమావిశ కామేన త్వా ప్రతిగృహ్ణామి కామే దత్తే. ఏషా తే కామదక్షిణా ఉత్తానస్తాంగిరస ప్రతిగృహ్ణాతు సోమాయ వాసాః ప్రజాపతే కన్యాం కన్యాదాన సంపూర్ణ సకల బలావాప్తిరస్తు కన్యాదమసే గోదాన భూదాన షోడశ మహాదాన దద్యాదు ఓం గవాం అంగేషు తిష్టంతే భువనాని చతుర్దశ యస్మాత్ తస్మాత్ శివం మే శాతః శాంతిం ప్రయచ్చ మే ధర్మే చ అర్థే చ కామే చ పయేష నాతి చరితవ్యా నాతి చరామి ముహూర్తే లగ్నాష్టక చూర్ణికాన్ పరిత్వా దేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపదే తేంఘ్రిగం స్మరామి సావధానా సుముహూర్తే సావధాన శుభలగ్నే సావధానా లక్ష్మా మహేశ్వర చింతన సావధాన విఘ్నేశ్వరో విఘ్న విధూరకారే నిర్విఘ్న కార్యేషు ఫలం ససిద్ధం విఘ్నేశ్వరో నామ సురేషు పూజ్యో వధూవరాభ్యాం వరదా భవంతు సావధానా సుముహూర్తే సావధాన లగ్నే సావధానా ఉమా మహేశ్వర చింతన ధ్యాన సావధాన వసంత లక్ష్మీ వరరాజలక్ష్మీ క్షీరాదిపుత్రీ కమలాయతాక్షే శ్రీ విష్ణుపత్ని భువనైకమాతా వధూవరాభ్యాం వరదా భవంతు సావధానా సుముహూర్తే సావధాన లగ్నే సావధానా ఉమా మహేశ్వర చింతన సావధాన శివస్య పత్ని గిరిరాజపుత్రే సువర్ణ దివ్యాంబరభూషణాని కళ్యాణ గౌరీ శుభమంగళాయ వధూవరాభ్యాం వరదా భవంతు సావధాన సుముహూర్తే సావధాన సులగ్నే సావధాన ఉమా మహేశ్వర చింతన సావధానా కళ్యాణం గమనీయ కోవలకరయ్యార్ద్రాక్షదారోపణం కన్యాదాన పురస్సరం సురగురో విప్రాశశానుగ్రహం బాహ్వో కంకణ బంధనం దశగుణం మాంగళ్య సూత్రాన్వితం సీతా రాఘవయోర్వివాహ సమయే దేయాదిదం మంగళం సావధాన సుముహూర్తే సావధాన సులగ్నే సావధాన ఉమా మహేశ్వర చింతన సావధాన పాంచాలపుత్రే రత్నధారే దివ్యాంగనా ద్రౌపది నామధేయే పుణ్యాసతే పాండవ ధర్మపత్రే వధూవరాభ్యాం వరదా భవంతు సావధాన సుముహూర్తే సావధాన సులగ్నే సావధాన ఉమా మహేశ్వర చింతన సావధాన. స్వస్తిష్టాదే సహస్రాణాం గజగురు దైవత్యానాం ఐరావతాజ్యష్ట దిగ్గజానాం పృథివ్యత్తేజో వాయువాకాశాక్ష పంచమహాభూతానాం సమస్త జగదాధార మహామండూక కూర్మ యజ్ఞవరాశ పృథివీనాం పాకశాసనాగ్నిదండధర్మణవాయుకుబేరేశానాజ్యష్ట దిక్పాలకానాం అతల వితల సుతలాది చతుర్దశ భువనానాం జల జపవార్యార ముఖ్య దేవగణానాం నారద విశ్వామిత్ర పరాశరాత్రి వాల్మీకి గౌతమ భృగువ్యాసాది మహర్షీణాం సీతారాధ్యాల్యా ద్రౌపదీ తారా మండోదరి దమయంత్యాది మహాపతివ్రతానాం హరిశ్చంద్రకాంతవీర విక్రమార్క భోజరాజాది పుణ్యపురుషాణాం అంగవంగ కళింగాది 56 దేశానాం గంగాధరమాత్రే మహానదీనాం జంబో నింబకదంబచోతక్రముఖ నారికేల ఖర్జూర ధాత్రే దారిమ్యాది ఫలవృక్షాణాం పున్నాగజాజీ కులకేతకి జంబకమాలికే మాధవే మాలత్యాది వితకుసుమానాం కస్తూరి కుంకుమాగరుగోరోచనా సుగంధానాం అపరిమిత కలశక గృహమేధిక విశ్వవీనామాది మేఘధ్వనీనాం దండక విందక చంపకాది మహారణ్యానాం అయోధ్యాకాశీ పురుషోత్తమరామేశ్వరాది పుణ్యనగరీనాం శ్రీశైల వింధ్య హేమాచల గోవర్ధన కైలాసాది మహాశైలానాం ఋగ్విశ్రామాధర్మణ వేదానాం లగ్నహోరాద్రేకానవాం యద్వాదశాం షత్రింశాం త్రింశదంశకానాం నిరంతరమనుకూలా సర్వే గ్రహాः శుభ ఏకాదయస్థాన ఫలదా వరదా సుముహూర్త సుప్రసన్నా వరదా భవంతు. ఓం ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రారయతాం. జయ బలో గణేశ్ భగవాన్ కి జయ బలో గణేశ్ భగవాన్ కి. ఓం పర్వత ఇవాభిజాజలిః ఇహ రాష్ట్రముధారయ అజరే సంతు యత్ర వాహ అమః క్షేత్రాన్ని సందయన్నో ధ్రువణ హవిషా పరమ పవిత్రమైన జీలకర్ర బెల్లాలు దర్శనమిస్తున్నాయి. నమస్కారం చేసుకోండి. శ్వేతార్కమూల గణపతి భగవానికి, శ్వేతార్కమూల గణపతి భగవానికి. ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రముధారయతాం. ఓం ధ్రువం ధ్రువేణ హవిషా తస్మై దేవాది బ్రవన్నో అయం చ బ్రహ్మణస్పతిః అయం ముహూర్తः సుముహూర్తోऽస్తు. సుముహూర్తకాలే సూర్యాదీనాం గ్రహాణామత్యంత ఆనుకూల్యతాఫలసిద్ధిరస్తు. ఓం సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధకే త్ర్యంబకే గౌరీ నారాయణ నమోస్తుతే. శుభయవదే ముహూర్తే దేవదేవోత్తమా దేవతా సార్వభౌమాఖిలాండ కోటి బ్రహ్మాండనాయక పురాణ పురుషోత్తమ వేద వేదాంత వేద్యాసి సిద్ధిబుద్ధి సహిత శ్వేతార్కమూల గణపతి స్వామిన కళ్యాణోత్సవాంగత్వేన లోకల్యాణార్థం లోక సంరక్షణార్థం మాంగళ్యధారణం కరిష్యే ధారణాంగ షోడశోపచార పూజాం కరిష్యే. ఓం సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే. కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి తన్నో దుర్గః ప్రచోదయాత్. సర్వోపచార పూజార్థే ప్రార్థన పూర్వక నమస్కారాన్ సమర్పయామి. ఓం ధ్రువాద్యౌర్ధ్రువా పృథివీ ధ్రువం విశ్వమిదం జగతో ధ్రువాః పర్వతా ఇమే ధ్రువో రాజా విషామయం ఇహే వేదిమా వ్యధిష్ఠాః పర్వత ఇవా విచాచలేః ఇంద్రగివేహ ధ్రువస్తిష్ఠా ఇహ రాష్ట్రముధారయ అభితిష్ఠమృతన్యతా అదరే సంతు పరమ పవిత్రమైన మంగళ సూత్రములు దర్శనమిస్తున్నాయి. క్షేత్రాన్ని సిద్ధి బుద్ధి అమ్మవార్లకి కంఠంలో ధరింపజేయబోయే మంగళ సూత్రములు దర్శనమిస్తున్నాయి. భక్తులందరూ నమస్కారం చేసుకోండి. మాంగళ్య గౌరీ మాతాకి, మాంగళ్య గౌరీ మాతాకి, మాంగళ్య గౌరీ మాతాకి, సిద్ధి బుద్ధి సమేత గణేశ భగవానికి. మీ మాంగళ్యములను కూడా కళ్ళకద్దుకోండి. మాంగళ్య ధారణ జరుగుతోంది. రెండు చేతులు పైకెత్తి గట్టిగా కరతాళ ధ్వనులు చేస్తూ ఉండాలి. కోటి మంగళ వాయిద్యాలు వాయించిన విధంగా. లోకరక్షణ హేతునా కంఠే భద్రావతి శుభే త్రైలోక్య మంగళం కురు. జగద్రక్షణ హేతునా కంఠే బధ్నామి శుభగే త్రైలోక్యం మంగళం కురు. భక్తులందరి తరపున కళ్యాణ వస్త్రములు, పట్టు వస్త్రములు సిద్ధి బుద్ధి మహాగణపతి సిద్ధి బుద్ధి అమ్మవార్లకు సమర్పణ జరుగుతోంది. पुष्पावों योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। प्रजापतिस्त्रयां यशः मुष्कयोर्दधात्सवं कामस्य तृप्यमानन्दं तस्याग्ने वाजयेहमा मोदः प्रमोदानन्दः मुष्कयोर्निहितः सवः श्रुत्येव कामसृप्यानि दक्षिणानां प्रतिग्रहे मनसश्चित्तमाकूतं वाजः सत्यमशीमहे पशूनां रूपमन्नस्य अजश्रेयश्रयतां मये यदाहमस्याद्रवग्स्त्रियै पुमान्नो यदा श्रीदुःख्यदिवगंसि प्रिये प्रिया एवं भगस्रप्यानि यज्ञस्य काम्यः प्रियः तदामे चज्ञर्वदति तदेति वायुराह ततो अन्ते सत्यं चन्द्रमाः आदित्यः सत्यमोमिति। आपस्तत्सत्यमाभरन्नो यशो यज्ञस्य दक्षिणां प्रजा मे कामस्य मरुध्यतां पशवो मे कामस्य मरुध्यतां यज्ञो मे कामस्य मरुध्यतां श्रियो मे कामस्य मरुध्यताम्। మా అందరూ రెండు చేతులు జోడించి చెప్పండి. శ్వేత అర్క మూల నివాసాయ కామితార్థ ప్రదాయినే నవ వింశతి దేవాయ అనంతాయ మంగళం. మీరే స్వయంగా శ్వేతార్క గణపతి స్వామి వారికి సిద్ధి బుద్ధి మాతలకు తలంబ్రాలు పోస్తున్నట్టుగా భావన చేసుకొని మీ ఇంటిలిపాది అందరికీ కూడా సమస్తము సర్వకార్యాలు మంగళప్రదంగా కావాలని ఆ శ్వేతార్క గణనాయుడికి నమస్కారం చేసుకోండి. ఓం అర్కమూల నివాసాయ అర్క జ్ఞానప్రదాయినే అర్కప్రియాయ శాంతాయ ఉమాపుత్రాయ మంగళం. పాత్రం మధో పూర్ణందదాతి అరవ్యో ఆనేతి ఏకధా బ్రహ్మణోపహరతి ఏకదేవ యజమానాయుస్తేజో దధాతి. ఆజమన్యం సమర్పయామి. ఓం రాజాధిరాజాయ ప్రసక్య సాహినే నమో వయం why శ్రవణాయ కుర్మహే సమే కామాన్ కామకామాయ మహ్యం కామేశ్వరో why శ్రవణో దదాతు కుబేరాయ why శ్రవణాయ మహారాజాయ నమః. ఓం స్వస్తి. సామ్రాజ్యం భోజ్యం సారాజ్యం వైరాజ్యం పారమేష్ఠ్యం గణపతి మహారాజ్యమాధిపత్యమయం జయములో గణేశ భగవానికి. సార్వభౌమ భారతి కళ్ళకద్దుకోండి సముద్రపర్యంతాయ ఏకరాడతి శ్లోకోభిగీతో మరుతః పరివేష్టారో మరుత్తస్యావసగృహే కామ ప్రియేర్విశ్వే దేవా సభాసైతే నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి మహాదేవ్యే చ విద్మహే విష్ణుపత్నే చ ధీమహి తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి ఈశాన విద్యానామేశ్వర సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మణోధిపతి బ్రహ్మా శివో మే అస్తు. నమస్కారాన్ సమర్పయామి. యాని కాని చ పాపాని జన్మాంతరుతాని చ పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవః త్రాహి మాం కృపయా.